ไปค่ะพี่น้อง มาเบิ่งบัดนี้ มื้อนี้แม่สุภาพกำลังกินข้าวอยู่บัดนี้ เขาเจ้ามาแห่ช้าง รถแห่บัดนี้ ช้างมาเจิมเวทีให้พะนะพี่น้อง ไปค่ะ ช้างมาเจิมเวทีให้ เขาเจ้ามาลง โอ้ เพิ่นลงบ่ได้ ช้างหลายตัวเด้อค่ะพี่น้อง หลายเชือกเลยค่ะ อันนี้เพิ่นก็แห่แล้วค่ะ เพิ่นแห่กลองยาวนะคะ ป๊าด งาม เพิ่นแห่แล้วเหรอคะ ตากล้องนี่อยู่ไหนนี่ ตากล้องนี่ เขาเจ้าตัดงาบ่ แสดงว่างาสิยาวเติบไปเลยพี่น้อง ช้างมาแห่ ฮู้จักบ่ ฮู้จักบ่เลยค่ะ บ้านช้างผู้หญิงนะเห็นไหม บ้าน สี่ แม่น คนหลอกยากนะ หน้าก็ถือกล้อง อาบน้ำนึ่งเนาะ เอาบัดนี้พี่น้องตำกันแล้วค่ะ ก็ได้บังนะคะ ตำกันแล้วพี่น้อง เดี๋ยวไปหาพ่ออีกเดี๋ยวก่อนนะ ถ่ายใส่เวทีเลยค่ะ งาม บรรยากาศ ใส่รองเท้า ยูทูบเบอร์หลายๆ กล้องหลายๆ ช่องนะคะ กำลังถ่ายพี่น้อง สาวน้อยเพชรบ้านแพง ช่องหลายๆ ช่องค่ะ เป็นที่จับตาค่ะ นี่คือบรรยากาศเวทีเฮามื้อนี้ค่ะ ค่ะ มีรถแห่ มี อันนี้คือบรรยากาศบนเวทีงานเฮามื้อนี้ค่ะ เฮียนเขาเจ้า โอ้ ตาซ้อนแฮงค่ะพี่น้อง บรรยากาศรอบๆ บริเวณรอบๆ งานเฮามื้อนี้ค่ะ พื้นที่อาจจะคับแคบจักหน่อย แต่ก็บ่ถือว่าแคบคักค่ะ แม่ยาสระผมมีไหม ไปแล้วค่ะ ไปค่ะ ไปรถแห่ ไปแล้วค่ะ ช่างไป แล้วไปนี่ เหมือนนั่งได้ที่แล้ว ช่องแคบมะละกา อัน เอาก็ได้มานั่งอยู่นี่ค่ะ จักสิไปนั่งอยู่ไส มันมีเก้าอี้ แป๊ว แป๊ว อันนี้มุกกันปะค่ะ บ่ครับ สดๆ ครับ สดๆ สดๆ ล้วนๆ เลย เป็นยังไงคะ แม่นครับ ค่ะ อันนี้ก็สิเป็นบรรยากาศภายหลังเวทีเนาะค่ะ ครับ บรรยากาศหาหม่องจอดรถบ่ได้ครับตอนนี้ครับ มันแคบหลาย ท่านได้จอดรถบ่คะนี่ พูดจอดปิ้งเซ้งอยู่พุ่นน่ะ โอ้ อันนี้นั่งท่าจอดรถบ่คะ จ้า นั่งท่าจอดรถไปซะแล้ว ไม่หม่องจอดรถ ก็ได้ตัวเนาะค่ะเนาะ เออ ย่างนำร้านค้าเขาเจ้า ร้านค้าเขาเจ้าตั้งแล้ว แล้วก็จังสิมาจอด ถ้ารถปั่นไฟก็มาอีก หาหม่องจอดบ่ นี่เด้ จอดนี่เด้ ปวดว่าจะจอดแต่ละ เอาไปจอดต่อดาบเพิ่นนี่ค่ะ รถจะต้องเข้าหลังเวที เนื่องจากว่าเราต้องแต่งตัวอยู่ในรถ ค่ะ เดี๋ยวนี้เพิ่นเป็นพระเอกใหญ่ค่ะเดี๋ยวนี้ อ๋อ ใหญ่ส่ำใดเนาะ ส่ำเพียง บ่แม่นค่ะ หน้าใหญ่ค่ะ เดี๋ยวนี้เต็มกล้องเลยค่ะ หน้าใหญ่เต็มกล้องเลยค่ะ โอเคค่ะ บ๊ายบาย จ้า ค่ะ บาย เจอกันใหม่ค่ะ จุ๊บบุ อันนี้ก็สิเป็นร้านค้าค่ะ กำลังตั้งนะคะเนาะ อันนี้ไม่น่าเล่นเลย ไม่ เสียงเครื่องเข้าไปหน่อย เพลงไม่เป็นไรหรอก ยังไม่เข้าหรอกค่ะ อันนี้อะไรอะ คอสตูมนะคะ สวัสดีค่ะ สวัสดีค่ะ ตอนนี้อยู่ในลังสาดนะ เอ้ย ลังเขียวอะ ลังสาด สวัสดีค่ะ สวัสดีค่ะ เป็นยังไงบ้างคะ แผนกคอสตูม ได้กี่เปอร์เซ็นต์แล้วคะ 100 เปอร์เซ็นต์แล้วค่ะ เพราะเสร็จแล้วเนี่ย เสร็จแล้วใช่ไหมคะ เสร็จแล้ว อ๋อ อันนี้ครูเอนะคะ สวัสดีค่ะ สวัสดีค่ะ ครูเอ ตลกศิษย์สาวน้อยเพชรบ้านแพงนะคะ หนึ่ง สอง สาม เป็นจังไหนเนาะค่ะ กินข้าวไป อ้าว ช่องใดล่ะเนี่ย ช่องแม่สุภาพพนาติ แม่นค่ะ โอ้ย มาแล้ว เจ้าของช่องไปไสล่ะเนาะค่ะ เจ้าของช่องบ่ค่ะ เจ้าของช่องไปทางใดบ่ค่ะ กินข้าวบ่ทันแล้วค่ะ โอ้ เป็นไบโพล่าบ่สู มื้อนี้เฮ็ดหยังกินพะนะ มื้อนี้ได้หยังกินค่ะ มื้อนี้ละบองปลาแดกค่ะ โอ้ นี่แม่สุภาพพะนะ เธอมาในชุดราตรีสีลายอมพุยนะคะ มือหนึ่งถือกล่องข้าว มือหนึ่งถือผ้าเช็ด เขาแล้วพะนะ เขาแล้วพะนะ เมื่อกี้ก็ไปนอนตรงนั้นก็ได้ยินอยู่ ได้ข่าวว่าทำอะไร น้ำพริกอันอะไรนะ ปลาร้า ปลาร้าสับ เออ ปลาร้าบอง นางทำเลิศอันเนี้ย จริงอยู่นะคะ จริง เพราะว่ากินของนางตลอด ปลาร้าบอง แต่จริงแม่สุภาพแล้วเป็นแม่ค้า แต่ว่าเขาเจ้าเล่าเฮ็ดกับข้าวแซ่บ แซ่บคักเลย เพราะฉันนอนอยู่ตรงนั้นพอดี ก็ได้ยินเสียงนางทำ ไปนอนอยู่บ้านเลิศ หรอ ที่วัดหรอ ฉันนอนตรงนี้อยู่ ไปแล้วค่ะ อันนี้ก็สิเป็นแผนกคนเฮานะคะพี่น้อง โอ้ย อลังการงานสร้าง เอาพ่อพ่อยี่ลี่อีกแล้วค่ะ สามคลิปแล้วค่ะ มื้อนี้พ้อกันกับพ่อยี่ลี่นี่ค่ะ เฮ้ย ยังคือหมานอยู่เลยไหม มื้อนี้หมานพ่อยี่ลี่ค่ะมื้อนี้ ฮะ คือหมานแท้ อ้าว นี่เลยค่ะ เจ้าของช่อง หลังจากให้รถเมล์พิธีกร อันนี้เจ้าของช่องมาแล้วค่ะพี่น้อง เจ้าของช่องเฮ็ดหยังคะนี่ โอ้ย เก็บของ กินข้าวอิ่มแล้ว หัวแต่อิ่ม ก็เลยเก็บของมานี่ มาติดอันนั้นบ่ บ่ได้ยินแล้วค่ะ มาแล้ว มาแล้วค่ะ มาแล้ว อันนี้ก็สิเป็นบรรยากาศรอบๆเวทีนะคะพี่น้อง เดี๋ยวรถเมล์สิไลฟ์สดหรือสิถ่ายให้เบิ่งอีกรอบหนึ่งเนาะค่ะ เพราะว่าเสียงเครื่องเขาเจ้ามาแล้วค่ะ เอาแม่ได้หยังกินค่ะ ต้มปลาดุก ค่ะ ค่ะ ไปค่ะพี่น้อง นี่ก็สิเป็นยังไงดีก็กำลังเรียบร้อยแล้วนะคะ คือเวทีตอนนี้ได้ประมาณ 90 เปอร์เซ็นต์แล้วค่ะพี่น้อง คือเด็กน้อยเตรียมของเตรียมหยังแล้วหมดแล้วเนาะค่ะ พร้อมที่ทำการแสดงแล้วค่ะ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้กันเนาะค่ะพี่น้องเนาะ คลิปหน้าจั่งว่ากันใหม่ค่ะพี่น้อง อย่าลืมกดไลค์กดแชร์แล้วก็กดซับสไครบ์กดติดตามให้คุณแม่สุภาพด้วยค่ะเด้อ